中東的戰事有機會會當到一段落咯。美國甲做公親的這個巴基斯坦，在15日宣布講，美國甲伊朗有達成停戰協議，雙方按算在19日時要在瑞士簽兩屆的備忘錄。荷姆茲海峽有機會在6月19簽署了後就通開放。伊朗國營電視台15日宣布，美國和伊朗達成協議，嘛強調美國是被迫簽署的。شهباز شریف از پایان دائم و فوری جنگ در همه جبهه‌های جنگ آمریکا علیه ایران و متحدانش خبر داد。負責調停的巴基斯坦總理哈里夫嘛已經透過答文證實，美伊雙方宣布馬上永久停止包括在黎巴嫩境內所有的軍事行動，正式的簽署儀式嘛計劃19日在瑞士舉行。美國總統川普了後嘛發文表示，荷姆茲海峽將會全面免費對外開放，佮授權解除美國海軍的封鎖，世界各國的船隻會當準備出發啦，和石油會當流通。美國副總統彭斯在受訪問的時嘛強調，這項協議將會為中東地區帶來突破性的發展前景。But if the Iranians comply with this deal, it is going to fundamentally transform the Middle East for the next 50 years. It's going to end the war. It's going to make the Middle East more investable. It's going to mean a lot of prosperity, lower energy prices for the American people. 伊朗副外交部長嘛證實，在巴基斯坦加卡達的調停下，美伊經過多屆的會談，基礎協議的內容14日經過15點鐘的談判了後，總算是確認這份名號做伊斯蘭馬巴德兩屆備忘錄的最後版本。هیچ اعتمادی ما به دشمن نداریم. اعتماد ما به در واقع قدرت نظامی ما هست و همچنین به قدرت دیپلماسی ما و به حمایت و در واقع انسجام مردم خود ما هست. 根據部分協議的內容，19日瑞士簽署了後，美國將會解凍250億美金的伊朗資產，接下來雙方會展開60天的和平協議談判，其中包括解除伊朗制裁、甲經濟定見以及濃縮鈾的處置甲限制。專家分析，因為以色列方面也未對協議做出回應，加上以色列和伊朗在協議定案10時迄天，也擱在戰火當中，提出這條中東和平之路，也是充滿變數。公視新聞張淑芬編譯。